안녕하세요. 마음이 행복한 숲, 마행숲에 오신 것을 환영합니다. 오늘은 겨울이면 저의 친구가 되어주는 감성벽난로와 함께 이 시간 함께 하도록 하겠습니다. 저의 부족함이 많은 채널 마행숲을 사랑해 주시고 응원해 주시는 모든 분들께 감사의 인사를 드립니다. 여러분들 함께 해서 행복한 시간이었습니다. 찾아주신 모든 분들께 정말로 감사드립니다. 자작자작 장작 타는 소리와 함께 활활 타오르는 불꽃 어때요? 바라보기만 해도 에너지가 솟아나는 것 같지 않나요? 오늘이 크리스마스 이브 날이네요. 여러분들 메리 크리스마스입니다. 이 시간은 감사의 힘, 감사의 효과에 대해서 여러분들과 공유하고 싶습니다. 따뜻한 벽난로 앞으로 오셔서 잠깐 마음을 녹이도록 하시기 바랍니다. 자작자작 장작 타는 소리와 함께 활활 타오르는 불꽃 어때요? 바라보기만 해도 에너지가 솟아나는 것 같지 않나요? 여러분들 함께 불멍하시면서 이 시간 근심걱정 모두 태워버리고 감사한 기억, 행복한 마음만 간직하는 시간 되시기 바랍니다.